พี่น้อง พอแล้วจ้า พอแล้ว ได้เก็บแล้ว ได้เก็บแล้ว เห็ดมันปู เอาไปหมกเนาะพี่น้อง ก็จั่งสิแซ่บ ปิดไว้ อู้ย พุ้นน่ะพี่น้อง ว้าว อู้ย แต่ว่าดอกเขาน้อยเนาะ พุ้นน่ะ อุ้ย กราบสวัสดีจ้าทุกคน มื้อนี้สาวแหล่พาพี่น้องมาหาเห็ดคือเก่าจ้าพี่น้อง แล้วก็ตอนนี้สาวแหล่ก็พ้อเห็ดแล้ว แต่บ่แม่นเห็ดเผิ้งขาลายเนาะจ้า นั่นก็คือเป็นเห็ดปวกฝรั่งเนาะจ้าพี่น้อง เดี๋ยวสาวแหล่สิเอาชื่อภาษาโน้ตขึ้นให้เบิ่งนะจ้า แต่สาวแหล่มาพ้อนี่ เขาเริ่มดอกจะบานแล้วเนาะ เดี๋ยวสาวแหล่หันกล้องให้เบิ่งเด้อจ้ะ นี่จ้ะพี่น้อง คือเขาจะเริ่มดอกบานแล้วเนาะ เนี่ย แต่รสชาติเขาเนี่ยจะคือเห็ดปวก เห็ดโคนบ้านเฮาเลยพี่น้อง แล้วปีกายนี่สาวแหล่บ่ได้เก็บเนาะ แต่ว่าปีก่อนนี่ตอนที่สาวแหล่อยู่อพาร์ตเมนต์ สาวแหล่ได้เก็บอยู่ เดี๋ยวสาวแหล่สิลองหาดอกตุ่มๆ เพราะว่าดอกนี่เขาบานแล้ว แล้วก็คันสาวแหล่พ้อดอกตูม เดี๋ยวสาวแหล่สิถ่ายเบิ่งเด้อจ้ะพี่น้อง เพราะว่าเห็ดชนิดนี้เขาจะเกิดเป็นหมู่เนาะ เดี๋ยวสาวแหล่ย่างหาหมู่เขาก่อน คือเฮาพ้อ เฮาก็พ้อแต่ดอกบานแล้วจ้ะพี่น้องเนี่ย แต่สาวแหล่พ้อเห็ดเผิ้งอีกแล้วพี่น้อง มาดูสิ เห็ดผึ้งอะไร นี่น่าจะเป็นเห็ดเผิ้งเขาเด้อจ้ะ น่าจะเป็นเห็ดเผิ้งเขาเนาะ เขาอยู่ใต้ไม้พี่น้อง แล้วป่านี่คือป่าใหม่เด้อจ้ะ คือสาวแหล่พ้อเห็ดมันปูสีเหลืองของปีที่แล้วเนาะพี่น้อง เนี่ย เขาของปีที่แล้วเต็มเลยจ้ะ เนี่ย ของปีที่แล้วทั้งนั้นเลย นี่คือเห็ดมันปูสีเหลืองนะจ๊ะพี่น้อง ฮู้แล้วบัดทีนี้ ฮู้แล้วว่าป่าเห็ดมันปูอยู่ไส เนี่ย พี่น้องเห็นบ่ ของสาวแหล่เคลียร์เบิ่งก่อน ปีนี้ทันได้ขึ้นอยู่ โอ้ย แม่นเบิดเลยจ้ะพี่น้องพี่นี่ อันนี้ก็แม่น เนี่ย นี่ก็แม่น นี่ก็แม่น อยู่หม่องตีนสาวแหล่นี่ก็แม่น แต่ตอนนี้สาวแหล่พ้อเห็ดสองดอกแล้วพี่น้อง โอ้ย ว้า ดอกยังงามเลย เอา จ้ะ จ้ะ อีกดอกหนึ่ง นี่ อันนี้เห็ดอีหยังล่ะพี่น้อง คือดอกใหญ่แท้ เห็ดอีหยังล่ะ ย่างหาต่อจ้ะพี่น้อง พี่น้อง พอแล้วจ้ะ พอแล้ว เห็ดมันปู มีแต่ว่าดอกน้อยอยู่ สาวแหล่ก็ คันน้อยหลายก็บ่เอาเนาะพี่น้อง ส่ำนี้ปกไว้ก่อน ปิดไว้ก่อนพี่น้อง หาดอกใหญ่ๆ หาดอกใหญ่ หาดอกใหญ่ อันนี้ปิดไว้ ปิดไว้พี่น้อง ปิดเสื้อเขาไว้ก่อน เก็บพี่น้อง เก็บ ได้เก็บแล้ว ได้เก็บแล้ว เห็ดมันปู เอาไปหมกเนาะพี่น้อง ก็จั่งสิแซ่บ ปิดเสื้อเขาไว้ด้วย หาดอกใหญ่ ปิดไว้ ย่างหาต่อจ้ะพี่น้อง โอ้ สิพ้ออีกบ่เนาะพี่น้อง จะเจออีกไหม เห็ดเผิ้งขาลายเฒ่าแล้วจ้ะ เขาหัวแต่สิขึ้นเนาะพี่น้อง คันเฮาบ่สังเกตดีๆ เฮาก็สิบ่เห็นเด้นี่ ถ้าไม่สังเกตดีๆ ก็จะไม่เจอ อู้ย พุ้นน่ะพี่น้อง ว้าว อู้ย แต่ว่าดอกเขาน้อยเนาะ พุ้นน่ะ อุ้ย พุ้นน่ะ สาวแหล่สิบ่ย่างเข้าไปหม่องนี้เด้อพี่น้อง สาวแหล่สิบ่ย่างอ้อมบริเวณนี้เนาะ เพราะว่า อุ้ย ยุงก็หลาย เพราะว่าเขากำลังขึ้นจ้ะ เนี่ย แม่นเบิดเด้ สาวแหล่เลยสิบ่ย่างขึ้นไปเทิงโพนนี่เนาะ ยายเซแหม แม่นเวลี่ลีเติ้น โอ้ พอหน่อยเอ็น่ะ เห็นอันใหญ่ ยาเบตลิต อู้ย พี่น้อง โอ้ย อันนี้ใหญ่ไปดิ เออ นี่ก็ถ้าได้ใหญ่พี่น้อง สาวแหล่เอาไว้ก่อนเนาะ เอาไว้ก่อน เดี๋ยวเรามาเจอกัน หาเบิ่งดอกใหญ่พี่น้อง พุ้นน่ะ ย่างไปหม่องนี้บ่ได้เลยเด้อจ้ะพี่น้อง ย่างไปบ่ได้เลยเนาะ เพราะว่าหยังติ เพราะว่า เนี่ย เขาขึ้นมา เขาขึ้นมาหม่องนี้เลย ลามไปนี่เลย เราไปหาพ่อน้องเอนากันจ้ะ พุ้น เราอยู่พุ้นน่ะ โอ้ย ยาคอมาสนัด เนี่ย ไปหาพ่อน้องเอนาแล้วพ่อเห็ดเนี่ย เบิ่งเป็นบ่ผู้เห็ดเนี่ย ค่ะ บ่แม่นเห็ดมันปูสีดำ อุ้ย ว้าว พี่น้อง เฮ้ย Man ser dem. Som man har walk here, I think, because they loose. But they can take them. โอ้ย เหยียบ เหยียบ อีพ่อ พ่อใหญ่ นั่น อีเกต อีเกตค่ะ Den er full. Ser den? Ja, veldig stor. Så liten, liten. Jeg tar den. อุ้ย ซุมนี้สาวแหล่บ่เอาเด้อจ้ะ อันนี้บ่เอาเนาะ เพราะว่าดอกเขายังน้อยอยู่พี่น้อง เนี่ย อุ้ย นี่หยังล่ะนี่ โอ้ย อันนี้เอาอยู่ ดอกใหญ่อยู่ แต่แบบนี้บ่เอาแล้วจ้ะพี่น้อง แบบนี้บ่เอา หลายอยู่ ปิดไว้ก่อน ปิดไว้ก่อน โอ้ พี่น้อง หาเห็ดก็บ่ได้หลายจ้อยจ้ะ เพราะว่าฝนตกค่ำ พู้นนะ เดี๋ยวสาวแหล่หันกล้องเลย ส่วนเห็ดมันปูสีเหลืองนะจ้ะพี่น้อง หลายเป็นตาหน่าย แต่ว่าดอกเขายังน้อยอยู่เนาะ บ่สามารถที่จะเก็บได้เนาะ ดอกยังน้อยอยู่ สาวแหล่ก็เลยว่าอีกประมาณ 1 อาทิตย์สิมาจอบเบิ่งเนาะ คันเขาทันได้ใหญ่ปานใดก็สิบ่เก็บเนาะจ้ะพี่น้อง แล้วก็ที่เก็บไปมื้อนี้นะก็บ่ได้หลาย ก็สิเอาใส่ล้างแล้วก็ใส่ช่องฟรีซก่อนเนาะพี่น้อง เพราะว่าเขาบ่เสียง่ายเนาะ เห็ดอันนี้ โอ้ บ่แม่นใส่ช่องฟรีซ ใส่ตู้เย็นไว้ ถ้ามาหาหมู่เพิ่มพี่น้อง เฮาค่อยแกง คันบ่แกงก็หมกเนาะ แล้วก็ว่าสิพาพี่น้องไปเก็บ โอ้ย เก็บเห็ดปวกฝรั่ง แล้วก็เห็ดน้ำหมาก เห็ดแดงบ้านเฮาเนาะ ก็บ่ได้ย่างหาโดดจ้อยจ้ะ ทันได้พ้อจ้อย ฝนตกค่ำก่อน เลยต้องกลับบ้านก่อน ก่อนจบคลิปนี้สาวแหล่ขอฝากทุกท่านกดแชร์ กดไลค์ กด Subscribe ด้วยนะคะ และเจอกันใหม่ในคลิปหน้าจ้า สวัสดีค่ะ บ๊ายบาย